안녕하세요. 금호동에 살고 있는 약수한 김정희입니다. 반갑습니다. 여자가 나이가 많고 남자가 나이가 어린 연상 연하 커플에 대해서 어떻게 생각하세요? 남자가 나이가 많고, 이게 남자가 나이가 적고 어, 여자가 나이가 많은. 아름답지 뭐. 보통 그러면 잘 사나요? 아니면 조금 힘들 수도 있나요? 근데 의외로 또 잘 살더라고. 평균적으로? 알겠습니다. 제가 오늘 음. 그런 연상 연하를 가져와 봤어요. 그래서 혹시 앞으로 어떻게 될지 한번 봐주세요. 자, 여자부터 불러드릴게요. 여자 82년생이. 음. 이 둘이는 있잖아. 궁합이 좋아. 어떤 궁합이 좋아. 면에서요? 왜냐면, 남자가 없는 걸 여자가 가지고 있고, 여자가 없는 게 남자가 가지고 있어. 그러면 서로 간에 아픔도 챙겨주게 돼 있고, 또 서로 간에 이 보듬어주고 쓰다듬어주고 이게 다 가능해. 진짜요? 그러니까 끈끈한 거 있잖아. 끈끈한 거. 네. 끈끈한 정을 계속 이어서 갈 수가 있는 거. 그렇게 여자가 남자를 너무 좋아해. 진짜요? 여자가 남자를 너무 좋아하고 있고, 그리고 또 이 남자가 또 내 여자를 바라보고 있잖아. 그치? 네네네네. 내 여자를 이렇게 바라보고 있어. 그 바라보고 있으면서 편안하다, 즐겁다, 뭐 이제 그런 거거든. 그렇게 둘 다 바라보는 눈빛이 있잖아. 애틋해. 누가 먼저 시작했을까요? 여자가 먼저 시작을 했겠지. 여자가 먼저 시작을 했다 하는데, 남자도 호감 있게 받아줬고, 남자도 호감 있게 받아줬고, 남자도 여자를 좋게 생각했고, 그렇게 서로 같이 같이 내미는 거지, 그치? 같이 내민 거. 나이 차이가 생각보다 좀 나잖아요. 요게 이제 연애나 앞으로 결혼을 만약에 하면 걸림돌이 되진 않을까요? 걸림돌이 되진 않고, 여자가 근데 성격이 이거는 여자가 좀 난폭하고 드센데. 드세다. 남자는 좀 봤을 때는 좀 여성스러운 면이 좀 있어. 차분하고, 좀 섬세하고, 네네. 남자가 꼼꼼하고 섬세한 게 있단 말이야. 네네네. 근데 이 여자가 있잖아. 좀 더세. 어. 까랑까랑하다 보니까 따지는 거 좋아하고, 트집 잡는 거 좋아하고, 까탈스럽단 말이야, 여자가. 굉장히 털털하면서도 별난 성미를 갖고 있거든? 내 남자한테도 그럴까요? 처음에는 많이 그랬겠지. 그 성격이 어디 가겠어, 그치? 쉽게 사람도 못 믿고, 네네. 여자가 사람에 대한 대인기피증 뭐 이런 게 좀 있다 보니까, 진짜요? 여자가 사람에 대한 경계심이 좀 많잖아, 그치? 경계심이 좀 많아. 상처받을까봐 좀 두려운 것도 없지 않아 있고. 네네. 그런데 여자가 좋아서 만났지만은 여자가 쉽게 마음을 열지는 않았는 걸로 보여. 근데 오히려 남자가 푸근하게 안아주고 따뜻하게 안아주고 이해를 해주고 이렇게 토닥토닥 끓였단 말이야. 그렇기 때문에 그 남자가 편안하게 해주니까 거기에 이제 편안함을 이제 가졌다 이제 할 수가 있는 거거든. 이 사람들이 만난 지 얼마 안 된 커플이에요. 여자의 선생님이 아까 말한 그 드센 성격을 아직 이 남자가 못 봤을 수도 있잖아요. 그렇지. 아무래도 못 봤을 수도 있겠지. 만약에 이게 1년이 되고 2년이 되고 하다가 이제 성격이 나오면 그때는 어떻게 될까요? 남자는 한번 마음을 이렇게 먹었잖아, 그지? 네. 그러면 그렇게 변심이 있는 사람은 아니야. 이 사람이 어떤 사람이든? 변심이 있고, 남자는 남자야. 안아주는 게 있으니까. 진짜요? 남자는 남자네.
궁합적으로는 몇 프로 만난다고 보세요, 선생님? 궁합은 딱 놓고 봤을 때 한 70, 80% 맞아. 그래요? 응. 되게 높네요? 두루두루 다 맞아, 이 사람들은. 오. 두루두루 다 맞아. 진짜? 잘 맞아. 여자가 근데 사람에 대한 상처가 깊네. 그 사람에 대한 상처가 남자를 말씀하시는 거예요? 남자도 있고 여자도 있고. 여는 피해 망상이 많구만, 여자가. 진짜요? 피해망상. 그래서 지금까지 결혼을 안 했을까요? 사람에 대한 이 두려움이 많아. 어렸을 때도 가정 환경 속에서도 좀 이렇게 힘들게 살았는 것도 있고, 네네네. 또 사회에 나가서 이 사람 저 사람 만났는데, 네. 만났는데 이제 상처를 입었다 이제 하는 거잖아. 네네네. 그러면 이 사람 또 마음은 진실이라는 거지, 그치? 마음은 진실. 내가 좋아하니까 좋아한 거고, 마음이 갔으니까 갖는 거고, 이런 건데, 그런 거에 대해서는 속임이 없어, 이 사람이. 이용을 한 거라, 네. 계산을 놓거나 그런 거는 없단 말이야. 네. 그렇기 때문에 상처가 이제 깊은 거지, 그치? 네네네. 상처가 이제 있는데, 네. 여자가, 사람 주위의 사람들한테도 상처를 입은 것도 있고, 네네. 그리고 또, 만났던 사람인데 한 사람 두 사람인데도 상처를 입은 게 있단 말이야. 그렇게 상처가 많은데도 불구하고 또 이 사람을 선택을 했다는 거는 이 사람도 크게 마음을 열었는데 이제 두려운 거지. 자기가 혹시나 버림받으면 어떡하나, 또 내가 상처를 입으면 어떡하나, 이제 그런 게 많겠지. 더 불안하겠지, 여자분이. 왜냐면 남자가 나이가 어리니까, 그치? 근데 그거는 극복하고 살아야 돼. 그치? 알겠습니다. 누군지 알려드릴게요. 남자 이름은 최정훈이라는 사람이에요. 몰라. 가수. 여자는 근데 유명한 사람이에요. 배우 한지민 씨. 남자 얼굴 한번 보여드릴까요? 근데 좀 비슷하게 생긴 것 같기도 하고. 비슷한 인물 있네. 그쵸? 어떠세요? 잘 어울리세요? 잘 어울려, 둘이가. 남자가 섬세하다니까. 꼼꼼하고. 좀 여성스러운 면이지. 남자답게 대범하고 그러진 않아. 대범한 성격은 아니야. 네네네네. 소심하고 잘 삐지고. 그런 거는 있어. 얼마 전에 기사가 나왔어요. 이 둘이 이제 사귄다고. 어느 정도까지 만날 수 있고 결혼까지 가능할까요? 내가 봤을 때 인연이 짧은 인연도 아니고, 인연이 계속 이어서 이제 가는 걸로 보이는데. 결혼도 말씀하시는 거예요? 그게 만약에 들어오면 언제쯤 들어올까요? 이 사람한테? 한 4, 5년 있어야지. 되게 그래도 오래 연애를 하네요. 그렇지, 한 4년, 5년 뭐 이쯤까지. 왜 이 결혼에 대해서 아무튼 여자분이 나이가 있는데 쉽게 결정은 안 할까요? 남자 있으니 남자한테 배려를 해주겠지. 남자가 있으니까. 배려를 해준다. 여기는 그래도 여기 한진민이라는 사람이 마음은 진실적인 사람이야. 막 계산 놓고 그러진 않아. 근데 너무 상처가 너무 많다 보니까 좀 날카로운 면도 있고 포악스러운 면도 있어. 심성은 원래는 되게 착했는데 뭔가 환경에 의해서 그렇지. 변했다는 말씀이시네요. 올해는 어때요? 올해 이들 운은 어때요? 근데 실질적으로 올해 한 해의 운세보다는 내년 운세가 더 좋아. 둘 다요? 여자 쪽이. 여자 쪽이 뭔가 작품을 한다든지 뭔가 상이 들어온다는 그런 걸 말씀하시는 거예요. 여자가 더 좋아. 남자는요? 남자는 그냥 그냥 하던 대로? 하던 대로. 조심해야 될 점 있을까요, 이들? 없어. 없어요? 없어. 그냥 살면 돼. 그래도 이들이 뭔가 저는 이들이 좀 잘 만나고 오래 만나게 했으면 좋겠어서 제가 가져온 거거든요. 그래도 이 잘 만나려면 어떻게 좀 했으면 좋겠어? 방향 정도? 서로 마음을 확인을 하면서 살아야지, 그치? 확인을 한다기보다는 좋아하는 걸 표현을 하고 살아야 되는 거지, 그치? 좋아하는 걸 표현하는. 자꾸 자기가 상처받으면 어떡할까에 두려움을 갖고 있으면 안 되고, 네네네. 뭐 사람이 만났다 헤어질 수도 있는 거잖아, 그치? 그쵸. 근데 만남은 이제 진실적으로 대하는 게 좋다. 그런 거지. 알겠습니다. 선생님 갑자기 어느 날 10살 어린 남자가 다가왔어, 선생님한테. 땡큐지 뭐, 씨.
선생님 오케이인가요? 어? 선생님 오케이인가요? 사람 봐가며. 알겠습니다. 네, 감사합니다. 어.